సో ఫ్రెండ్స్, మనకు సమ్మర్లో అడవి ప్రదేశాలలో ఫారెస్ట్లో దొరికేటటువంటి పండ్లల్లో ఫ్రెండ్స్, మీకు కనిపిస్తున్నటువంటి చిన్న చిన్న గుత్తులు ఆకారంలో కనిపిస్తున్నటువంటిది ఇప్ప కాయ. నమస్తే, వెల్కమ్ బ్యాక్ టు ద శ్రీనివాస్ రాక్ నేచర్ బ్లాగ్స్. సో గైస్, మీరందరు చాలా బాగుండాలని కోరుకుంటున్నాను. నేనైతే మస్తు కిరాకున్నా. ప్రజెంట్ అయితే నేను ఒక రైతు పొలంలో ఉన్నాను. రైతు అయితే పూర్తిగా అండ్ వరి అనేది మొత్తానికి అండ్ కోసేసినాడు మిషన్తోనే. అండ్ మళ్ళీ శీతాకాలంలో అండ్ యథావిధిగా వరి పొలాన్ని సాగు చేయడం జరుగుతుంది. ప్రజెంట్ అయితే నేను ఇక్కడ మా పొలమే ఉంది, పక్కన పొలం వాళ్ళ మామనే అవుతాడు ఈయన కూడా. అండ్ వాళ్ళ పొలంలో ఉన్నాను గైస్. అండ్ ప్రజెంట్ అయితే మీకు ఒక మంచి ఇంట్రెస్టింగ్ బ్లాగ్ని అయితే తీసుకొద్దాం అనుకున్నా ఈరోజు. చాలా మంచి బ్లాగు. అండ్ అలాగే మనం మార్నింగ్ టైంలోనే నేను బ్లాగ్ తీద్దాం అనుకున్నా, కాకపోతే నాకు వీలు అవ్వలేదు. ఎందుకంటే ఇక్కడికి ఉపాధి హామీకి వచ్చాను ఫ్రెండ్స్ నేనైతే ప్రజెంటు. అండ్ ఈరోజు చాలా ఇంట్రెస్టింగ్ బ్లాగు, చాలా మంచి బ్లాగ్ కూడా. అదేంటంటే పూర్వకాలంలో అండ్ మనము ఇప్పుడు కోకోనట్ ఆయిల్, కేష్ కింగ్ ఇలాంటి ఆయిల్స్ ఉన్నాయి కదా, అలాంటి ఆయిల్ లేని పక్షంలో అండ్ స్త్రీలు పురాతనంగా అప్పుడు వాడుకునేవారు. వాళ్ళు దాన్ని దంచుకొని దాంట్లో నుండి వెళ్ళినటువంటి నూనెను వాళ్ళు తలకు ఎంట్రుకలకు పెట్టుకునేవారు. అప్పట్లో ఆ నుదుటికి పెట్టుకున్నటువంటి నూనె అనేది చాలా మంచిది. అండ్ మీకు అలాంటిది ఒకటి చూపిస్తాను మంచిది. అండ్ అటువంటిది చాలా బాగుంటుంది ఫ్రెండ్స్. ఎందుకంటే పూర్వకాలంలో దాన్ని ఎండబెట్టుకొని దంచి నుదుటికి రుద్దుకుంటే ఎంట్రుకలు కూడా చాలా ఒత్తుగా పెరిగేవంట అప్పట్లో మా అమ్మ చెప్పేది. అండ్ అలాంటిది మీకు చూపిస్తాను. అండ్ ఇంకా మనం ఫారెస్ట్లోకి వెళ్దాం. అండ్ చాలా బాగుంటుంది బ్లాగ్, మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. కొంచెం సపోర్ట్ చేయండి. అండ్ నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. అండ్ ప్రజెంట్ నేను ఆ చెట్టు కిందకి వచ్చిన చూడండి. అండ్ చాలా బాగుంది. అండ్ ఆ నూనెను వాళ్ళు నుదుటికి రాసుకుంటే ఎంట్రుకలు కూడా చాలా ఒత్తుగా పెరిగేవంట. ఇప్పట్లో మనం కోకోనట్ ఆయిల్ కానీ ప్రతిదీ కూడా కెమికల్స్తో కూడినటువంటిది వాడుతున్నాం కాబట్టి ఇప్పుడు మనకు ఎన్నికలు కూడా అంత గ్రోత్ అవ్వడం లేదు. అప్పట్లోనే పురాతనంలో వాళ్ళు పూర్వకాలం నుండి ఆ విధంగా వాడుకునేవారు కాబట్టి చాలా గట్టిగా ఉన్నారు. ఇప్పుడు చూసుకున్నట్లయితే మనకు వెంటనే తెల్ల వెంట్రుకలు వస్తున్నాయి గాయస్. అండ్ పూర్వంలో ఎవరికైనా ముసలి వాళ్ళకు చూసుకున్నట్లయితే, మన అమ్మమ్మలకు అవ్వలకు చూసుకున్నట్లయితే చాలా బ్లాక్గా ఉంటాయి ఇప్పటికూను. అండ్ మా దగ్గర అవ్వ ఉండే, ఆశవ్వ అని. ఆమెకు నేను చూసినప్పటికీ ఒక 90 సంవత్సరాలు ఉండే అవ్వ. అండ్ సో మరణించింది. ఆ అవ్వకైతే చాలా బ్లాక్గా ఉండే. అలాంటి వారు ఈ ఇప్ప పరక అని అంటారు ఫ్రెండ్స్. మా దగ్గర అయితే మీకు చూపిస్తాను ఇప్పుడు. ఆ ఇప్ప పరకను చూపిస్తాను, ఆ చెట్టును చూపిస్తాను, దాని నుండి ప్రొడ్యూస్ అయ్యే ప్రతిదీ కూడా మీకు ఈ బ్లాగ్లో వివరిస్తాను. మనం ఫారెస్ట్లోకి వెళ్దాం. అండ్ మనకు సమ్మర్లో దొరికేటటువంటి మంచి ఫ్రూట్స్ ఉన్నాయి మన ఫారెస్ట్లో, వాటిని కూడా మీకు పరిచయం చేస్తాను. స్టే ఆన్ అండ్ స్కిప్ చేయకుండా చూడండి. డెఫినెట్గా అయితే లైక్ చేయండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, మీకు కనిపిస్తున్నటువంటి చిన్న చిన్న గుత్తులు ఆకారంలో కనిపిస్తున్నటువంటిది ఇప్ప కాయ. అండ్ అందులో వచ్చేసి అండ్ కాయ ఉన్నది మరియు పండ్లు కూడా ఉన్నాయి. పండ్లు అనేది చాలా ఈ ఇప్ప పండ్లు అనేది ఈ కాలంలో సమ్మర్లో అయితే మన పక్షులకు, అడవి పక్షులకు, రామచిలకలకు మరియు స్క్యూరిల్స్ ఉడతలకు కూడా ఆహారంగాను చాలా ఇష్టంగా తింటాయి ఫ్రెండ్స్. అడవిలో ఉన్నటువంటి నేచర్లో ఉన్నటువంటి పక్షులు చాలా ఇష్టంగా తింటాయి. అండ్ మేకలు కూడా చాలా తీయగా ఉంటుంది ఫ్రెండ్స్ ఈ పండు వచ్చేసి. అండ్ చాలా బాగా తింటాయి. ఈ ఇప్ప గింజలతోని పురాతన కాలంలో నూనెను తయారు చేసుకునేవారట. అండ్ ఆ నూనెను మళ్ళీ నుదుటికి రాసుకునేవారట. నుదుటికి రాసుకున్నాక అండ్ ఎంట్రుకలు చాలా దట్టంగా మరియు గ్రోత్గా చాలా బ్లాక్గా ఉండేవట. అండ్ కెమికల్స్తో కూడినటువంటిది కాదు, నేచర్లో ఉండేటటువంటి మంచి ఆయిల్ కాబట్టి అప్పట్లో అమ్మమ్మలకు, తాతయ్యలకు బ్లాక్గాను ఉండేవట. ఇప్పుడు చూసుకున్నట్లయితే ఒక 18 నుండి 15 సంవత్సరాల అబ్బాయిలకు, అమ్మాయిలకు కూడా అండ్ బ్లాక్గా వస్తున్నాయి ఎంట్రుకలు.
సో ఫ్రెండ్స్, ఇప్ప పువ్వు కూడా మనకు సారాయిలో ఉపయోగిస్తూ ఉంటారు. ఇప్ప పువ్వు సారా అని మీకు తెలిసే ఉంటుంది గాయస్. అండ్ చాలా బాగుండేదట. అండ్ మా డాడీ చెప్పేవాడు. అండ్ ఇప్ప కలప చూసుకున్నట్లయితే మనకు ఇంటి దూలాలకు గాను, మూతలకు గాను మరియు కడపలకు ఇప్ప కలపను ఉపయోగించడం జరుగుతుంది. అండ్ ఇప్పుడు మీకు ఇప్ప గింజలను చూపిస్తా. సో ఫ్రెండ్స్, చెట్టు కింద మొత్తం ఇప్ప గిన్నాయి చూడండి. ఇప్ప గింజలు ఈ విధంగా ఉంటాయి ఫ్రెండ్స్. అండ్ మొత్తానికి వచ్చేసి ఇప్ప గింజలు అంటారు వీటిని బూడిద జల్లేసి ఎక్కువగా పగలగొడుతూ ఉంటారు. ఇప్పట్లో అయితే ఎవరు ఏడడం లేదు ఫ్రెండ్స్ వీటిని. అప్పుడైతే చాలామంది వచ్చేసి పొద్దుగాలనే ఉదయం వేళలో వచ్చేసి ఏరుకొని వెళ్ళి దంచుకొని మరియు దాన్ని ఎండకు పెట్టేసి మరియు అమ్మేవారు. దీనికి ఉన్నటువంటి మార్కెట్లో ఉన్నటువంటి గిరాకీ కూడా అంటే డిమాండ్ కూడా చాలా ఎక్కువగానే ఉంటుంది ఫ్రెండ్స్. ఎందుకంటే మెడిసిన్లకు అనేక రకాలుగా ఉపయోగపడుతుందంట ఇప్ప గింజలు. నేను ఏరుకొని చూపిస్తాను మీకు, ఏరు పెట్టినా కొన్ని మీకు చూపిద్దామని. సో గాయస్ చూడండి, ఈ విధంగా ఉంటాయి ఇప్ప గింజలు వచ్చేసి. అండ్ దీంట్లో నుండి మనకు నూనె అనేది వెళ్తుంది. ఎందుకంటే దీన్ని పగలగొట్టి బాగా ఎండకు ఎండబెట్టినట్లయితే ఇప్ప గింజల్లోకి వెళ్ళి మనకు నూనె వెళ్ళడం అనేది జరుగుతూ ఉంటుంది. అండ్ మేకలు కూడా చాలా ఇష్టంగా కూడా తింటాయి దీన్ని. అండ్ ఇప్ప పరకన వచ్చేసి. సో గాయస్, అండ్ చూడండి, మొత్తానికి వచ్చేసి చెట్టు కింద ఇప్ప గింజలు పడినాయి. ఇప్ప పండు ఈ విధంగా ఉంటుంది ఫ్రెండ్స్ పండు. అండ్ ఉడతలు, చిలకలు చాలా ఇష్టంగా తింటాయి, మేకలు కూడా తింటాయి. అండ్ మొత్తం చెట్టు కింద వచ్చేసి ఇప్ప గింజలు అయితే చాలా పడ్డాయి ఫ్రెండ్స్ ఇక్కడ. అండ్ చూడండి, మొత్తానికి ఈ విధంగా ఉంది ఫ్రెండ్స్. ఇప్ప మొదలు వచ్చేసి ఈ విధంగా ఉంటుంది. అండ్ దీనిలో నుండి పాలు ఎక్కువగా కారడం అనేది దీని యొక్క స్వభావం, ఈ చెట్టు యొక్క స్వభావం ఫ్రెండ్స్. ప్రజెంట్ అయితే ఇప్ప పరక గురించి మరియు ఇప్పలోని ఉపయోగాల గురించి మీరు తెలుసుకున్నారు. ఇప్ప చెట్టు అంటే ఏ విధంగా ఉపయోగిస్తారు దాని యొక్క అండ్ మొత్తానికైతే మీకు వివరించానని నేను అనుకుంటున్నాను. ప్రజెంట్ అయితే మనము ఫారెస్ట్లోకి వెళ్దాము. ఫారెస్ట్లో ఉన్నటువంటి ఈ సమ్మర్లో దొరికేటటువంటి ఈ సీజన్లో దొరికేటటువంటి ఫ్రూట్స్ ఉన్నాయి, చాలా బాగుంటాయి. ఆ ఫ్రూట్స్ మీకు చూపిస్తాను. అచ్చం వాటర్ మెలాన్ లాగా అనిపిస్తుంది గాయస్. ఎవరైనా తెలుసుకొని వారు ఉంటే కానీ వాళ్ళ గురించి ఈ వీడియోను అనుకోండి ఫ్రెండ్స్. అండ్ తెలిసిన వారు కూడా చూసి కొంచెం లైక్ చేయండి అబ్బా. అండ్ లైక్స్ వస్తలేవు, మన వీడియోను చూస్తున్నారు కానీ లైక్స్ మాత్రం రావడం లేదు గాయస్. కొంచెం లైక్ చేయండి అండ్ స్కిప్ చేయకుండా చూడండి. ఇప్పుడు స్టేట్ యూన్ మనం ఫారెస్ట్లోకి వెళ్దాం. ఫారెస్ట్లోకి వెళ్ళి అక్కడ ఉన్నటువంటి అండ్ ఫుల్ ఫారెస్ట్ చాలా బాగుంటుంది. అక్కడ ఉన్నటువంటి నేచర్ ఫారెస్ట్ పండ్లను మీకు చూపిస్తా, చాలా బాగుంటాయి. అండ్ ఈ సమ్మర్లో మనకు దొరికేటటువంటి అత్యంత అండ్ అరుదైనటువంటి పళ్ళప్ప. అండ్ మీరు చూసి ఉండరు అని నేను అనుకుంటున్నా, ఇంకెక్కడైనా చూసి ఉండొచ్చు, బట్ నేను చూపిస్తా, చాలా బాగుంటుంది. అక్కడికి వెళ్దాం గాయస్. అక్కడికి వెళ్ళినాక చెట్టు దగ్గరికి వెళ్ళినాక మళ్ళీ కనిపిస్తా. ఓకే, ఇక్కడికి వెళ్దాం, లెట్స్ గో. సో ఫ్రెండ్స్, మనమైతే దారి గుండా ఇలా వస్తున్నాం అబ్బా. చూడండి, కొంచెం ముందస్తు వర్షాలు పడడం చేత మళ్ళీ ఫారెస్ట్ చాలా గ్రీనరీగా అయిపోయింది. అండ్ మొత్తానికైతే ఈ విధంగా ఉంది చూడండి గాయస్. మళ్ళీ ఒక 3-4 డేస్ వర్షాలు అయితే పడినాయి. పడినప్పటి నుండి ఇప్పటి వరకు కూడా మొత్తం గ్రీనరీగా మారిపోయింది మళ్ళీ ఫారెస్ట్. అండ్ చాలా బాగా అనిపిస్తూ ఉంది. అండ్ మనం ప్రజెంట్ అయితే మనం ఆ పళ్ళ దగ్గరికి వచ్చినాం అబ్బా, మీకు చూపిస్తాను. సో ఫ్రెండ్స్, నేను చూపించబోయే పండ్లు వచ్చేసి నక్కేరు పళ్ళు ఫ్రెండ్స్. ఇవి ఫారెస్ట్లో మనకు ఈ సమ్మర్లో మనకు అధికంగా దొరికేటటువంటి పండ్లలో అండ్ నక్కేరు పండ్లు చాలా బాగుంటాయి. అండ్ చూడండి ఫ్రెండ్స్, ఎంత మంచిగా ఉన్నాయో. అండ్ చాలా బాగున్నాయి అనుకుంటున్నాను నేనైతే. మొత్తానికి వచ్చేసి ఇక్కడ మొత్తం పండ్లే ఉన్నాయి చూడండి గాయస్, చాలా చక్కగా ఉన్నాయి. వీటిని నక్కేరు పండ్లు అని అంటారు ఫ్రెండ్స్. అండ్ ఇవి కొంచెం చేదుగాను మరియు కొంచెం తీపిగాను ఉంటాయి.
ఎందుకంటే ఈ పండ్లు మనము కింద పడేసినట్లయితే చేదైపోతాయి ఫ్రెండ్స్. అండ్ ఒకరోజు తెంచుకొని మిగతా రోజులో మనం తిన్నట్లయితే మళ్ళీ ఫుల్గా చేదు అనిపిస్తూ ఉంటాయి. అండ్ వీటిని చెట్టు దగ్గర ఉండి మనము తినాలి. ఎందుకంటే ఏ దాంట్లో వేసుకున్నా తెంపుకొని ఆకులలో వేసుకున్నా కూడా చేదు అనిపిస్తాయి ఫ్రెండ్స్. వీటి స్వభావం అనేది అలాంటిది. నక్కేరు పళ్ళు అని అంటారు ఫ్రెండ్స్ వీటిని. అండ్ మీరేమంటారో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ చాలా బాగున్నాయి. పైన అయితే ఇంకా ఫుల్గానే ఉన్నాయి ఫ్రెండ్స్, చూడండి ఫుల్ ఉన్నాయి నక్కేరు పళ్ళు. సో గైస్ చూడండి. సో ఫ్రెండ్స్, మనకు సమ్మర్లో అడవి ప్రదేశాలలో ఫారెస్ట్లో దొరికేటటువంటి పండ్లల్లో ఈ నక్కేరు పండ్లు కూడా ఒకటి. అండ్ ఇవి ఎక్కువగా సమ్మర్లోనే మనకు విరివిగా దొరుకుతూ ఉంటాయి. అండ్ తినడానికి కొంచెం చేదుగాను మరియు కొంచెం తీపిగాను ఉంటాయి. ఎక్కువ ఈ విధంగా అయితే దీని యొక్క ఆకు ఉంటుంది. ఎక్కువ ముళ్ళు ఉంటాయి ఫ్రెండ్స్. ఎక్కువ కుచ్చుకుంటే మాత్రం ఎక్కువ వాపు వచ్చే అవకాశం ఉంటుంది. మీరు ఎక్కడైనా కనిపిస్తే మాత్రం కొంచెం జాగ్రత్తగా తెంచుకొని తినండి. అండ్ మొత్తానికైతే పండ్లగా మారిపోయినాయి ఇప్పుడైతే. అండ్ చూడండి చాలా బాగుంటాయి ఇవి. అండ్ ఎక్కువగా తెలంగాణ శ్రీశైలం ఫారెస్ట్లో కూడా మనకు ఈ నక్కేరు పళ్ళు లభ్యం అవుతాయి, దొరకడం అనేది జరుగుతూ ఉంటుంది. అండ్ చాలా బాగా అనిపించింది అని అనుకుంటున్నాను గాయస్. అండ్ చూడండి ఎంత మంచిగా ఉన్నాయో. నక్కేరు పండ్లు వచ్చేసి ఈ విధంగా అయితే ఉంటాయి అబ్బా అచ్చం. అండ్ నేను తెంచుకొని చూపిస్తాను మీకు. అండ్ కొన్ని పండ్లను తెంచుకొని మీకు చూపిస్తాను, చాలా బాగుంటుంది గాయస్. ఈ విధంగా ఉంటాయి గాయస్ నక్కేరు పండ్లు, చాలా బాగున్నాయి అనుకుంటున్నాను. అండ్ టైం వచ్చేసి ఎగ్జాక్ట్గా 11:52 అవుతుంది. అండ్ మార్నింగ్ టైంలో వ్లాగ్ చేద్దాం అనుకున్నా. అండ్ ఉపాధి హామీలో భాగంగా నాకు వీలు కాలేదు. మన ఫ్రెండ్స్ కోసం మంచి వ్లాగ్ను అందిద్దాము, ఫారెస్ట్లోకి వెళ్ళి మంచి వ్లాగ్ను తీద్దామని అనుకున్నాను. సో గైస్, మీ గురించి అయితే మంచి వ్లాగ్ను అయితే పట్టుకొచ్చిన, చూపించిన. అండ్ వ్లాగ్ ఎలా అనిపించిందో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ ఇలానే మంచి మంచి వ్లాగ్స్, మీకు ఎంటర్టైన్మెంట్ వ్లాగ్స్ కూడా, నా లైఫ్ స్టైల్ వ్లాగ్స్, బయట ఎక్కడైనా వెళ్తే మంచి మంచి ప్రదేశాలను మంచి ఇక ఒక వ్లాగ్ రూపంలో తీసి మీకు అందిస్తుంటాను. అండ్ ప్లీజ్ కొంచెం సబ్స్క్రైబ్ చేసుకోండి. అండ్ వీడియో చూసి వెళ్ళే ముందు ఖచ్చితంగా అయితే డెఫినెట్గా లైక్ చేయండి ఫ్రెండ్స్. లైక్స్ వస్తలేవు మనకైతే. అండ్ వ్లాగ్ ఎలా అనిపించిందో మీ కింద కామెంట్ సెక్షన్లో ఖచ్చితంగా అయితే కామెంట్ చేయండి. మీ ఊరు పేరుతో సహా కూడా కామెంట్ చేయండి. అండ్ ఇలానే నేను మంచి మంచి వ్లాగ్స్ కూడా మంచిగా మున్ముందు మన ఛానల్లో మీకు అందిస్తూ ఉంటాను ప్రతిదీ కూడా. సో టైం అయిపోయింది, ఇంటికి వెళ్ళాలి. అండ్ ఇంటికి వెళ్ళి కొంచెం పని ఉంది, వేరే వర్క్ ఉంది. ఆ వర్క్ ముగించుకొని మళ్ళీ మంచి వ్లాగ్ అంటూ తీసుకొని మీ ముందుకు వస్తాను రేపు మార్నింగ్ టైంలో. అండ్ సైనింగ్ ఆఫ్, బాయ్. అండ్ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్.